大家好，我是 AZ， 向大家传达一个重磅好消息。目前我的个人音乐即将步入录制阶段，虽然无法保证制作时长以及各种审核注册的时间长度，但起码有了明确的进展。感谢大家在我的大本营 B 站上的长期支持，你们见证着我的作品孵化的每一个阶段。在人气筛选中 ，Hail to the Nile 荣获人气最高的一首单曲。我将进入全力打造词曲阶段。由于我不是科班出身的音乐制作人和演唱者，技术方面还非常稚嫩，日后可能会 remaster 所有这些早期作品，但是处女版一定会以最快速度和大家见面。特此发送最后一场进棚前的现场实战演练，视频剪辑作为抢先内容。在单曲正式发行后，我将会详述每首歌在写什么，灵感源自于什么。后面有一段难听的丑话说在前头，互联网历史上、音乐历史上、艺术行业内大牌抄袭、挪用独立小音乐人的恶劣行为屡见不鲜。本人对音乐艺术产权有严肃的态度，就好像在灵性疗愈方面，我会告诉大家我的观点出处和我受到过的启发，并且会去获得必要的授权、严守权限底线。在音乐上，我也一样会和大家分享我的艺术灵感来源。而我对未经允许对我的内容进行翻唱、采样，一律视作抄袭。而所有我的粉丝观众都会成为我的内容诞生的历史见证人，提供不可辩驳的证据。史诗级的内容，所以我是给自己的定位是一个现代的吟咏诗，所以我写了一个这样的歌。那我今天带来这首歌写的是埃及艳后的故事，我基本上把她的一生的内容都写进去了。Almighty night, your waters clean, release the stars of Pharaoh's stream. Through homesteads sway, in mooded dreams, you carry secrets on your knee. From Greece to Memphis, with flow bearing the weight of love, sweet gold. We know that the ex-maker of your parade pulls us to your side. Hail to the Nile, life's sacred stream, where Cleopatra reigns supreme. Roll on the river through time, there's hope, and for her glory and circle. She is the queen, the serpent's bride. Upon your head, the throne of I. Oh, Nile, why can't you hail my sails with ever rule you? Who sees us on to until these